한번 얘기를 해봤으면 좋겠는데요. 저는 이거 제가 답을 못 하겠더라고요. 그러니까 이 친구는 뭐라고 물었냐면 저희가 그 양자역학적인 문제를 다룰 때 사실은 이 세계는 변별체로 다 가득 차 있기 때문에 어떤 그 존재물 하나를 양자역학적으로 서술하기 위해서는 변별체를 완전히 통제할 수 있는 상황을 만들어 놓고 하거나 아니면 변별체로 가득 찬 세계에서는 통계역학적으로 서술하는 게 훨씬 더 뭐랄까 현실적이고 편리하달까? 그거 지금 변별체의 의미를 전혀 곡해하고 있는 것 같아요. 아, 그런가요? 변별체라고 하는 거는 그 지금 이 대상 자체는 안 보이는 거예요. 네. 대상을 볼 수 있게 사건을 일으켜주는 것이 변별체거든. 그러니까 변별체 혼자 있다면 그건 변별체도 아니지. 그러니까 뭐가 지금 대상이 있는 거야. 네. 그 대상이 어떤 말하자면 현상을 일으키는지 대상을 현상을 일으키게 하는 그걸 갖다 사건이라고. 이 사건을 유발하는 존재가 변별체거든. 근데 대상을 고전역학적인 대상이라고 하더라도 변별체가 필요한 거예요. 고전역학적인 대상이라도 나무 토막이 가지만 나무 토막이 가는 것을 아무 변별체 없이 예를 들어서 빛도 없다고 생각해요. 그러니까 빛을 우리가 가지고 너무 생각하는데 빛도 일종의 넓은 의미의 변별체인데 빛도 없다고 우선 생각해 보면 나무 토막이 지금 이런 거시적인 게 가고 있지만 어떻게 아는 거야? 알 수가 없는 거야. 그걸 알 수 있는 무슨 변별체가 있고 그 변별체하고 나는 정보적인 연관을 가질 수가 있는 거예요. 정보적인 연관을 가지고 있는 것들이 쫙 있으면 거기 그럼 내 손가락을 만져보면 안다. 제일 쉬운 얘기죠. 만져보는 것은 여기서부터 감각이 연결이 되는 거예요. 이게 정보지. 이건 물리학으로는 안 해요. 그래서 있는 걸 아는 것이 변별체야. 그러니까 변별체는 양자역학적인 대상을 변별하는 것이 지금 여기서 상당히 중요한 거지만 고전역학적인 대상도 변별 통해서 결국 아는 거예요. 그러니까 고전역학이나 양자역학이나 그거에는 아무 차이가 없어요. 그걸 통해서만 아는 건데 그런데 차이는 고전역학에서는 그것이 여기 있다 그러면 그냥 그것이 어딘가 있다는 걸 전제로 해서 그냥 찾아가면서 그걸 보는 거예요. 그러니까 어딘가 있는 거 아니면 없는 것 둘로만 연결된 게 이제 고전역학이에요. 근데 양자역학의 상태는 성향이라 해서 변별체에 있다는 것이 나올 확률과 없다는 것이 나올 확률이 있는 거지. 그러니까 있다는 것이 나올 확률이 있으면 그것의 1 마이너스 그걸 빼면 없다는 것이 나올 확률. 그런 확률로 된다는 것이 이게 이제 성향을 가진다는. 그건 성향을 가졌다는 걸로 이렇게 놓으면 그러면 일단 확인됐다. 그러면 확인되면 그것이 거기에 있다는 거가 확인됐다고 또 어떤 학생이 쓴 게 있던데 그건 잘못이에요. 사건을 일으켰을 뿐이지 거기에 있다는 게 아니야. 왜냐? 이건 있고 없는 거가 아니야. 대상은 있고 없다는 이것이 장소를 조명하는 것이 아니거든. 거기에 성향만을 얘기했어요. 그런데 그러면 여기서 탁 확인이 됐다. 그러면 그 순간에 그 성향은 1이다. 성향이 1이지 거기 있다는 얘기가 아니에요. 있다 없다는 이것이 가질 수 있는 게 아니야. 성향이 1인데 그것은 더 이상 변별체하고 연결을 띄면은 그 성향이 또 바뀌어요. 슈레딩거 방정식이 그 성향이 어떻게 바뀌느냐를 시간에 따라서 그걸 얘기해 주니까. 당연히 1이 계속 1로 있는 것이 아니지. 바뀌면은 그 다음에 또 다른 변별체를 되면 또 역시 여기에는 yes, no가 나오지만 yes만 나올 이유가 없는 거예요. 이런 식으로 돼 있기 때문에 그 변별체의 성격이 뭐냐? 변별체는 다시 그냥 눈에 보이는 거시적인 것 뿐이다가 아니고 그것의 기능적인 측면이 중요한 거예요.
그러니까 흔히 이게 또 잘못되는 거지만 그래서 거기서 확인됐다. 그러면 확인됐으니까 이번엔 그건 거기 있다. 근데 있다는 개념이 벌써 고전적인 거야. 예, 그걸 수정해야 돼요. 있다 없다. 운동을 어떤 운동량을 가졌다 안 가졌다. 이거 개념을 성향으로 거기에서 사건을 일으킬 성향, 그 이제 구체적으로 이제 확률로 되겠지만 또 어떤 운동량의 값에 해당하는 사건을 일으킬 성향, 이거죠. 근데 성향하고 확률은 성향은 그 상태 함수의 성격을 그냥 성향이라고 했고, 확률은 그게 제곱이 실제 확률에 비례. 확률은 구체적으로 수치로. 성향은 그냥 함수 형태예요. 근데 왜 함수 형태냐? 그 함수 서로 다른 두 갈래로 갔다가 만날 때 어떻게 식으로 만나느냐? 예, 이런 거는 이제 그 함수 성격에 의해서 나오죠. 그러니까 말하자면 예, 두 갈래 다른 모든 걸 다 없어요. 다 없고 두 갈래만 남았어. 두 갈래의 그 상태가 뭐 각 위치 이제 이렇게 쭉 나간다 그러면 여러 갈래로 간 채인데 다른 데서는 이제 예를 들어서 사건은 전부 일으켰어. 그러니까 다른 데서는 아무데도 검출이 안 된 거야. 그러면은 요 두 갈래만 남았다는 얘기지, 그 상태가. 그 두 갈래가 남은데 어느 한 지점에 어떤 사건이 나타날 거냐 하면 그 두 갈래가 남은 것이 거기에서 만날 때 어떻게 만나느냐. 그 만나는 거는 확률로 만나질 않아요. 그게 이제 성향으로 만나죠. 확률이 여기서 5고 이게 확률이 3이면 8이 된다. 그런 식으로 만나는 게 아니고 이것의 수학적인 상태 함수의 결합으로 만나. 그렇기 때문에 근데 그 상태 함수는 파동적인 성격을 함수 자체가 그러니까 상태가 대상이 파동이라는 말이 아니고 그렇게 해서 겹쳐서 이것이 이제 증폭도 되고 이게 상쇄도 되고 하는 거예요. 그래서 그러한 수학적인 표현을 가진 것을 추상화해서 부르는 것이 성향이라고 내가 불렀고, 그리고 거기서 실제로 그런 몇 %의 확률로 관측이 될 거냐 하는 거는 확률로. 그러니까 성향을 알면 확률을 거기서부터 계산할 수가 있는 거예요. 이제 그렇게 개념을 구분해야 되는데, 그래서 관측 사건을 일으켰다는 거지 관측이 됐다는 말도 그건 고전적인 거예요. 고전적인 거는 고전적인 어디엔가 있을 거다. 근데 여기에 있었다 하는 것이 있다는 걸 전제로 했을 때 관측이라는 말이 나오거든. 근데 관측보다는 거기서 사건을 일으켰다는 거예요. 그리고 이건 사건을 일으킬 수 있냐 없냐, 그거를 대상은 가지고 있는 거. 이 관념의 틀을 바꿔야 돼. 확정을 해야죠. 그래서 거기서 그 확정해야 될 것은 어떤 위치에 어떤 운동량을 가진다. 포세션 영어로 함유 뭐라 그럴까? 점유. 그 점유 개념을 확장하고 사실 그걸 버려야 되는 거예요. 버리고 성향 개념으로, 성향 개념은 그 위치, 점유 개념은 이것의 이름은 나오지 다 0. 그리고 이 각 움직여 나갈 때 각 곡은 1인 걸로 가고 나머지는 계속 0인 이런 식으로 간다는 것이 그것이 이제 점유 개념이고, 성향 개념은 그 순간에 거기서의 성향이 서로 1이었더라도 이것이 퍼져서 이렇게 나가고, 그것이 가졌다 하는 말은 쓸 수가 없는, 이제 이렇게 확장을 해야 돼요. 그 사물을 보는 관점이. 대상은 어떤 위치를 점유하고 어떤 운동량을 가진다. 그 개념이 너무도 우리한테 박혀있기 때문에. 그리고 관측을 한다 그러면 그걸 확인한다. 이렇게 지금도 대부분 사람들이 그렇게 생각하는데 그것을 수정해야 돼. 그래서 그 사건을 일으키는 거고, 그 사건을 통해서 우리는 정보를 얻고 그 정보를 통해서 상태를 다시 확인해서 다음에 일어날 사건을 예측하는 거고, 이것뿐이야. 그리고 이 대상 자체는 입자도 아니고 파동도 아닐 뿐 아니라 그것의 상태가 성향을 나타내는, 그러니까 말하자면 사건 유발
야기 성향, 사건 야기 성향을 가지는 것뿐이다. 이렇게 딱 정리를 해버려요. 지금도 많은 그 문헌 학자들 사이도 그런 말을 쓰는데 관측을 하면 비로소 어디에 있다. 입자가 확인이 입자가 대상이 되고 관측하기 전에는 뭔지 모른다. 관측을 하면 거기 있다. 있다는 말이 아니지. 거기에 있다가 아니라 거기에 성향이 그 순간에 1이었다는 거지. 그러니까 여전히 있다 없다를 가지고 자꾸 사람들은 그걸 못 버리고 있어요. 그래서 관측 전에는 그 없다고 서로 거두어도 관측하면 있다는 게 확인된다. 관측함으로써 있는 게 된다. 이런 말을 하는데 그 말도 틀린 말이라고. 관측함으로써 그 성향이 그 순간의 일임을 확인했다. 그리고 그 다음에는 그 순간의 일인 상태가 다시 슈레딩거 방정식에 의해서 성향이 일이 아닌 일반적인 걸로 또 바뀐다. 이렇게 되는 거거든. 그러면 저기 그 바탕관념에 시공간관념이 있듯이 점유라고 하는 것도 바탕관념 중에 하나고 또 뭐 있나 뭐 그런 그러니까 그것도 하여튼 어떤 중요한 개념으로서 자득적으로 생긴 것으로서 바탕관념의 하나다. 그렇지, 그렇지. 아주 우리를 강하게 지배하고 있는 바탕관념이에요. 그게 어디에 있고 어떻게 어떤 운동을 하고 있다. 이거 그 고전적하게 바로 거기서부터 그걸 전제로 해서 나왔는데 그거를 수정을 해야 되게 생긴 거예요. 근데 그걸 버리는 건 아니야. 그 성향의 특별한 경우는 그것이 나머지 다 제로고 어느 한 위치에만 계속 일인 이것도 하나의 성향일 수가 있는 거죠. 근데 그런 거는 양자각색에서는 안 나타나고 이제 고전역학에서는 근사적으로 이제 그렇게 되는 거지. 그러니까 거시적인 대상은 근사적으로 그렇게 되니까 그것을 그냥 그 개념 자체를 그냥 절대화 시켰는데 실제로는 그거를 완화시켜야 되는 거예요. 완화하고 일반화 시키는 거예요. 그거가 하나고 또 한 가지는 얘기했지만 운동량과의 그 위치의 관계가 이것이 운동량이라고 하는 것은 독립된 것이 아니라 위치의 성향을 알면 그것의 후리의 전환이 보여주는 성향이 운동량 성향이다. 수학적으로 거기서부터 나와요. 그런데 그 후리의 전환의 기본적인 성격은 뭐냐 하면 위치의 성향이 거의 단된 0이고 어느 하나만 특출하게 이게 딱 확률로 그걸 환산했을 때 한 군데에만 거의 1이고 나머지가 다 0인 이런 특별한 경우가 있을 수 있죠. 그것의 후리의 전환은 이쪽 그 후리 저 공간에서는 거의 모든 것이 다 똑같이 일이 아니라 모든 거의 확률이 1로 되는 거 하고 연결이 돼요. 그러니까 이것이 특별한 한 점이 아니고 널리 퍼져서 이렇게 성향이 여러 군데 거의 비슷하게 가고 이렇게 됐으면 오히려 이쪽은 오히려 또 어느 한 군데가 더 이렇게 높고 나머지가 서로 이런 관계가 수학적인 그 기본 후리의 틀에서 보면 기본이야. 그게 바로 불확정성 원리라고. 위치가 정확하게 어느 근사적이나마 상당히 정확한 위치에 있는 걸로 나타나는 성향을 가졌으면 그것의 운동량의 성향은 여러 개 퍼져서 어떤 것인지 거의 비슷한 걸로 전체 공간에 퍼진다. 그것을 흔히 위치를 정확하게 되면 운동량을 잴 수가 없다. 운동량을 정확하게 되면 위치를 잴 수 없다. 이게 바로 불확정성 원리. 네, 그것이 독립적인 것이 아니고, 바로 그 운동량, 위치와 운동량은 두 공간은 후리의 변환, 관계로 연결되어 있는 그런 구조를 가졌다.
시간 공간의 구조가. 그러니까 과거의 시간 공간하고 운동량 에너지는 완전히 다른 건데 이 두 공간이 그렇게 연결되어 있다 하는 거를 우리가 그 하는 게 말하자면 상대성 이론에서 공간 3차원, 시간 1차원 독립적으로 봤는데 합쳐서 4차원이 되더라 하는 거 마찬가지로 시간 공간 4차원이 에너지 운동량 4차원과 후대의 관계로 연결돼요. 이걸 딱 인정하면 그러면 프로젝트 원리는 따로 이 가정하거나 뭐 저 나오는 것이 아니고 그거 자체 그게 불확실한 원리다. 그리고 이제 양적하게 구체적인 수학적인 표현을 보면 이 커뮤테이터라고 그래가지고 뭐라고 하던가 X하고 Y 운동량과 이 위치의 오퍼레이터 연산자 그 순서가 바뀌면은 부호가 반대가 되고 뭐 이런 거를 가정을 해야 돼요. 근데 이제 그게 필요가 없어. 그런 것이 거기 저절로 그 가정에서 나오는 거예요. 그 저기 시간과 그 운동량 공간이 그 이중적인 통합된 사청이다 하는 거 있으면 그게 거기서부터 그걸 다 나오거든요. 그러니까 양적하게 뭐 복잡한 무슨 다른 가설 필요 없죠. 내가 얘기한 가설 4개 속에 그게 안 들어있죠. 네. 그게 없다고. 그러니까 소위 컴퓨터라는 게 안 들어있지. 그게 어디에 있느냐? 그게 바로 그 둘이 후리의 공간을 연결해. 그러니까 자연의 그 공간이라고 하는 것이 그렇게 제멋대로 따로따로 노는 것이 아니고 그게 다 연결된 그런 구조를 가졌다는 걸 파악하면 그러면 양적하게 맞으면 수학적인 표현들은 아주 자연스럽게 그냥 나오는 거지. 그래서 그것을 공리적으로 표시한 것이 이제 그 4가지 공리인데 그 4가지 공리 하나하나를 보면 뭐 이상한 게 없어요. 굉장히 자연스러운데 그것만 인정하면 나머지 양적학 속에 나오는 뭐 복잡한 가설 등등 굉장히 어려운 무슨 도출 다 거의 필요가 없는 거예요. 그래서 이제 그 중에 제일 그걸 통해서 깔끔하게 설명한 것이 이중슬립 실험이고 조금 전에 얘기했지만 그거 3중슬립으로 그걸 확장을 해보면 그게 의미가 더 명확해지는 거지. 그 질문들을 뭐 계속 다루기는 힘드니까요. 뭐 선생님께서 혹시 또 이렇게 이런 거는 좀 해봤으면 좋겠다는 거 생각하셨던 게 있나요? 그다음에 여기 간단한 거 여기 해놓고 그냥 얘기를 해봅시다 그냥. 예를 들어서 강지연 효과에서 이 학생은 이제 빛을 쬐어주면 금속으로부터 전자가 튀어나오는데 그걸 오랫동안 더 하면 모든 전자가 튀어나오느냐? 네. 당연히 그렇겠죠. 그런 건가요? 근데 이제 모든 전자라는 것이 사실 여기서 한 가지 이게 지금 고체 적용을 한 고체 물리에서는 뭐냐면 이 금속 내에 있는 전자들이 대단히 많은데 그 많은 전자들은 그 각 금속의 원자 핵 주변에 둘러싸고 있어요. 그리고 여기서 밖으로 튀어나오는 거는 제일 마지막에 놓인 것이 제일 느슨하게 연결되어 있는데 그것들이 튀어나오는 거예요. 그러니까 그것들이 다 튀어나올 수 있지. 이론적으로는. 그리고 그 안에 들어가려면 이번엔 그 에너지 갭이 훨씬 더 커야 되기 때문에 그거가 아니고 그거보다 훨씬 더 센 자율성 X선을 쪼이면 그 안에 것도 또 튀어나와요. 그런 적도 그럼 이 빛을 쬐서 광전효과가 일어나는 거랑 다른 거. 이온이 되는 거랑은 완전히 다른 얘기인가요? 마찬가지지. 마찬가지인가요? 그러니까 이제 그 분자에 쪼이면은 분자 전자 하나 밖에 튀어나가면 이온 되는 거예요. 그러니까 이건 플러스 이온이 되고 튀어나간 전자는 그 마이너스 이온이고. 튀어나간 전자는 어디로 가세요?
그건 뭐 주변에 갈 수 있는데. 자유전자 아니야? 자유전자. 아니 자유라 이렇게 아무도 없으면 뭐 자유겠지만 돌아다녀요? 뭐더 그렇지 다른 물질에 가서 뭐 있기도 하고 돌아다니다가. 그리고 이제 액체 속에는 그냥 그거 혼자 이렇게 그게 마이너스 이온, 플러스 이온이 이게 이제 그 전자 가볍기 때문에 마이너스 이온은 쉽게 왔다 갔다 하고 플러스 이온은 좀 무거워서 좀덜 뭐 그런 차이. 그럼 이제 원리적으로 아주 강하게 빛을 쬐서 전자가 하나도 없이 완전 핵만 남게 된 그런 것도 얼마든지 있을 수 있지. 그러니까 X선은 어디서 나오느냐? 그 안에 있는 깊은 거. 그러니까 X선을 쪼이면 그 안에 훨씬 더 깊이 있는 전자가 튀어나올 수 있어요. X선 쪼이면. 그럼 X선 자체는 어디서 나오느냐? 그것이 비었을 때 그것을 제자리로 가려고 할 때 그 차이가 X선으로 나와. 서로 그런 거기. 그러니까 광진 효과나 X선이나 기본적 같아요. 광진 효과는 대개는 이제 자외선 정도, 그것도 보통 금속 표면에. 근데 더 깊은 거는 X선, 감마선 뭐. 선생님 좀 기본적인 질문 같은데 제가 예전에 못 여쭤봤던 건데요. 이제 5장, 4장 양자역학 앞에 보면 이제 광전 효과 얘기하면서 빛의 세기를 이렇게 아무리 늘려도 진동수가 얼마 이상 되지 않을 때는 전자가 방출되지 않는다고 하는데 이게 여기서 빛의 세기랑 에너지랑 뭐가 뭔지 잘 모르겠더라고요. 그러니까 빛의 색이라고 하는 거는 하나하나의 빛이 가진 에너지. 하나하나. 그 광자라 그래. 광자, 빛 알맹이를 생각해요. 네. 그럼 하나하나의 빛이 가지고 있는 에너지가 그게 그 에너지라고 지금 얘기했지. 네. 빛의 세기는 거기다가 몇 개의 전자가 거기 저 빛이 들어가느냐. 그걸 합치면 전체 에너지가 나올 거 아니에요. 하나에다가 100개의 빛을 쪼였으면 그러면 100이라고 하는 세기도 100 곱하기 하나의 그 에너지. 그러니까 광자라고 보면 광자를 100개를 그렇지. 100개를 쏘이면 하나를 쏠 때보다가 세기가 100배지. 에너지 값이 100배예요. 에너지 값은 100배인데 전자는 하나도 안 튀어나와. 왜냐하면 그 하나하나가 가진 에너지가 너무 작기 때문에. 광자 하나가 가진 에너지가요? 그렇지. 근데 전자 하나가 튀어나오려면 최소한 이 정도를 넘어서야 전자가 나오는데 요게 요 정도밖에 못 움직이는 전자를 요 정도밖에 못 움직이는 광자를 100개를 갖다가 쏘여도 이 전자 하나가 못 나오는 거지. 근데 요거 튀어나오는 에너지로 치면은 그 에너지에 뭐 100은 아니라도 40배, 50배 되는 걸 쪼이는데 에너지로는. 근데 그 에너지인데 그 에너지를 구성하고 있는 광자의 하나하나의 에너지가 요거 하나를 튀어 올릴 만한 것이 안 되니까. 광자 하나의 에너지. 그렇지. 그것이 이제 그 진동수의 관계가 되는 거예요. 그러니까 이제 파장이 얼마짜리냐 하는 거는 광자 하나가 가진 에너지가 얼마나 하는 거에 해당하는데 그런 광자를 1000개를 쪼이더라도 그건 아무리 쪼여봤자 전자 하나가 못 나오는 거지. 그런데 요거 이상 되는 거를 갖다가 이제 쪼이면은 하나만 쪼여도 벌써 전자 하나가 나올 수 있고 이번에 100개를 쪼이면 전자 100개가 나옵니다. 그럼 광자 하나의 에너지는 뭘로 표현이 되나요? 그것이 광의 파장 또는 진동수, 파수. 광이 이제 파동으로 광의 상태를 얘기할 때에 그 광의 상태에 단위 시간에 몇 번 이게 오르락내리락 하느냐. 그것이 그 광자가 가진 에너지예요. 그러니까 광자의 그 에너지라는 것은 진동수로 그렇지. 말할 수 있고 그렇지. 빛의 색이라는 것은 광자의 일종의 양이라고 보면 되겠죠. 양 곱하기 하나하나의 에너지를 곱하기. 그러니까 에너지니까 그 세기는. 그러니까 에너지니까 전체의 그 광자 지금 거기 들어간 모든 광자의 에너지를 다 합한 거가 세기. 숫자만이 아니고. 그러니까 빛의 세기를 아무리 늘려도 안 튀어나오는. 그렇죠. 그러니까 같은 광자면은 하나의 광자가 이걸 튀어나오게 할 수 없는 거면은 100만 개를 쪼여도 하나도 튀어나오지 못한다는 얘기지.
왜냐하면 중요한 거는 광자 하나의 에너지인 거예요. 그것이 전자 하나를 올릴 수가 있는 거예요. 예, 그 100개가 있어도 소용없어. 같은 거니까. 하나라도 진동수가 큰 그렇지. 것이가 전자가 그렇지. 그게 그 광전 효과의 그 핵심적인 얘기라고. 그러니까 그 세기도 에너지인데 네. 그 에너지는 그 전체의 모든 뭐 단위 지금 단위 면적에 집어넣은 전체 광의 에너지. 그러니까 그건 숫자에다가 하나하나의 에너지를 곱한 그 전체 에너지인데 그것이 아무리 커봤자 소용없어. 하나하나의 에너지가 그걸 이 갭을 넘을 수가 없으면. 그럼 그 앞에 빛의 세기 에너지의 단위랑 여기 전자를 튀어나오게 하는 에너지 단위랑 같은 거죠? 단위는 같은 거지. 단위는 같은 건데 네. 그러니까 그 에너지 총량을 세기라고 그랬고 총량을 세기. 그리고 하나의 그 에너지 그것이 지금 핵심적으로 중요한 건데 그것이 이제 그 진동수에 해당하는. 근데 왜 진동수냐? 그 아까 이제 시간의 푸리에 트랜스폼은 진동수가 돼요. 시간이라는 변수의 푸리에 트랜스폼은 진동수. 그러니까 말하자면 그 시간의 그 푸리에 트랜스폼이 에너지라고. 네. 그리고 이제 공간의 거는 파장이고. 헷갈리네. 그다음에 쉽니까? 얘가 자꾸 왔다 갔다 해서 쉴까? 요것만 간단히 짚어보고 요 얘기는 어떻게 된 건지 모르겠는데요. 이거는 이 사람이 이거는 무슨 함수가 뭔지를 지금 헷갈리고 있는데. 그런 건가요? 그러니까 지금 함수라고 하는 건 각 위치에 따라서 다른 어떤 값을 나타내는 건데 지금 함수 하나에 대해서 어떤 값 하나만 가진다. 그건 함수가 아니지. 함수는 다른 위치에서 다른 값을 가지는 그 전체를 묶어서 함수라고 부르는. 그러니까 이건 그 함수 개념을 조금 더 깊이 생각해야 돼. 그리고 이런 것도 많이들 할 법한 질문인데 그럼 이제 뭐 대상체의 크기라고 해야 될까? 어떤 경우에 양자역학을 주로 이용하고 근데 지금 이제 이제 공기라고 하는 게 이게 조금 좀 이제 까다로운 개념인데 다시 말하면 어느 정도 크기의 것이 변별체 노릇을 할 수 있고 어느 정도 이하의 것을 만나면 한 묶음으로 돼 가지고 그거하고 만나서 그냥 하나의 상태로 그거에 포함하는 이제 그런 거지. 그러니까 이제 보통 공기가 그 변별체 노릇은 잘 못할 거예요. 보통 공기. 그러니까 좀 특별히 무거운 공기가 있어서 이게 만나서 그 공기의 위치가 튄다든가 뭐 이렇게 되면 그 차이로 그걸 할 수가 있는데 이제 그럴 경우에는 여기서 지금 우리가 분명히 개념적으로 갈라야 될 것이 어떤 걸 만나면은 합쳐서 그냥 하나의 체계로 그냥 묶어져 버리고 어떤 걸 만나면은 여기 변별체에다가 영향을 미치고 이게 다른 걸로 가느냐. 그거를 할 수 있으면 변별체고 그걸 못하면은 그냥 변별체가 아니고 그거는 만나서 그거하고 같이 가고 뭐 되게 이렇게 돼요. 그래서 요거는 이제 조금 애매한데 그러니까 실험을 할 때는 그런 거 먼지라든가 이것을 최대한 제거를 해야 이런 효과를 봐. 그러니까 그런 것이 있으면 이런 양자극의 효과가 안 나온다. 왜냐하면 요물질 역할을 해서 그게 다 딴 상태로 막 가버리니까. 그래서 거의 진공 상태로 해놓고 해야만 그게 보이는 거예요. 그럼 양자역학을 이렇게 뭐 고체라든가 이런 데서 이제 응용을 한다는 것은 그러니까 거기에 대상이 되는 것에
어떤 것의 상태 함수를 파악하고 현재 상태 내지는 어떠한 조건이 있을 때 상태를 파악해서 어떻게 될 것이라는 것을 예측할 수 있게 되는 그런 거라고 할 텐데 그러면 뭐 반도체나 이런 것들은 실제로 이렇게 큼직한 걸 이루고 있잖아요. 근데 그런 것을 실험실 상황에서 어떤 하나의 아주 작은 것을 놓고 파악을 한 다음에 그것을 큰 거에 뭐 적용한다든가 뭐 이렇게 되는 아니 거예요. 지금 이제 그 전체가 이게 지금 여기서는 이제 이론을 간단하게 하기 위해서 그냥 기본적인 알맹이 하나가 있는 대상만 주로 생각을 했어요. 알맹이 둘이 있는 거는 옆둘을 묶어서 그것이 하나의 대상의 상태가 되는 거야. 그 분자. 아, 상태 함수가 그래서 이제 대상이 지금 예를 들어서 두 원자가 있다면 두 원자가 O2 산소가 되면 그것도 하나의 대상이야. O2가. 그리고 그것의 상태가 있는 거예요. O2의 상태. 이게 O2의 상태가 O 하나씩 떨어져 있던 거하고 다른 성격을 가지기 때문에 우리는 O2 산소는 우리가 호흡해도 안전하지만 O1, O1 보람도 하여간 그 저기 이 원자 단위로 되어 있는 산소 마시면 큰일 나요. 왜냐하면 금방 막 확 깨라고. 그러니까 이런 차이가 어디서 오냐면 그 양자각색 상태가 달라져. 그러니까 둘이 만나면 이번에 그 둘로 구성된 것의 상태 함수가 나와요. 근데 그것도 또 물론 이제 거기에 변별체 만나면은 그 상태 함수가 이렇게 돼 있다가 이렇게 바뀌기도 하고 이제 그건 여러 가지가 있겠지만 어쨌든 그렇게 돼요. 그럼 반도체를 구성하고 있는 전체에 그 굉장히 많은 거지. 원자 핵이 굉장히 많고 그 안에 전자도 그것이 하나의 상태를 양자각색 상태를 이뤄. 그 전체가요? 그렇지. 근데 이제 그것도 뭐 계산을 할 수가 있어요. 그래가지고 이제 원자의 성질을 우리가 알려면은 92개가 있나 우리 그 원소 숫자 각각에 대해서 원자에 있는 전자들이 가지는 상태를 다 다를 거 아니야. 그 크기에 따라서 그거 다 계산해야 되는 거야. 근데 고체물리는 뭐를 하냐? 금속 또는 반도체 또는 다이아몬드 왜? 그걸 하나로 보고 그 안에 있는 전자의 상태가 어떻게 되느냐를 계산해서 그것이 어떤 성질을 가지느냐를 얘기해 주는 게 고체물이야. 그러니까 다이아몬드를 예를 들면 이제 금속하고 다이아몬드가 성격이 반대예요. 이제 금속은 이 전도체 전기 잘 통하고 다이아몬드는 전기 전혀 안 통하고 저런 식인데 예를 들어서 다이아몬드의 경우에는 탄소가 다이아몬드 구조라고 하는 특별한 구조가 있어요. 저 소위 계급장 이게 다이아몬드 구조가 아니고 다이아몬드가 아니고 그 다이아몬드 안에 있는 원자 핵이 배열하는 그 방법이 있어. 그 조금 훨씬 복잡한데 이게 다이아몬드 구조야. 그런 다이아몬드 구조를 가지게 되면 탄소 원자들이 굉장히 단단하게 엮여요. 비교적 그 좁은 공간 안에 꽤 여러 개가 아주 총총한 건 아닌데 그때의 그 전자들은 그 전자들이 이것이 단단하게 되도록 그 전자들이 거기 이렇게 그 상태가 구성이 되는 거야. 그렇게 돼서 있을 수 있는 가능한 상태 중에서 제일 낮은 에너지에 있을 확률이 통계학적으로 계산을 해야 되는데 다 거의 늘 가장 낮은 상태에 있고 그래도 이제 그 더 이상 상태가 있을 수 있는데 다이아몬드라든가 뭐 반도체도 되게 그렇지만 특히 저련체 다이아몬드 경우에는 전자가 가질 수 있는 모든 가장 낮은 상태는 다 이미 그 조비가 돼서 그 상태에 전자들이 있고 그 다음에 있을 수 있는 상태는 이거보다 에너지가 훨씬 큰 상태만 에너지가 있을 수 있어요. 그러니까 지금 수소 원자에도 마찬가지. 제일 바닥 상태에 전자가 있고 그 다음에 훨씬 높은 상태에 또 전자가 있고 뭐 이런 식으로 이 다이아몬드의 경우에도
가장 낮은 뭐 그러니까 다 같은 건 아니고 총총총총 있지만은 그래서 가장 낮은 데까지는 그 숫자가 그 탄소 하나에 전자 몇 개 있단 말이에요. 그걸로 보면 그 숫자가 거기 딱 맞아. 아주 맞아 순수한 그 다이버들 중에 그 다음에 전자가 거기 있으려면 훨씬 더 높은 상태에 있는데 이 갭이 상당히 커. 그러면은 빛이 쪼이죠 다이아몬드에. 그러면 그 빛이 에너지 전자에다가 에너지를 줘서 그 전자를 그보다 하나 높은 데로 올리고 그러면 그 에너지를 흡수당하는 거예요. 빛이 보통은 그러면은 이 다이아몬드가 빛을 잡아먹고 그리고 그러니까 여기서 빛이 비쳤는데 이쪽 빛이 못 나오지. 잡아먹었으니까. 그렇게 될 건데 이게 갭이 우리 가시광선이 가지고 있는 그 하나하나의 광자가 가지고 있는 에너지보다가 훨씬 더 높아. 그러면은 여기 있는 전자를 아까 그 광진효과 마찬가지 전자를 여기다 줘서 이 위에 있을 수 있는 상태로 올릴 방법이 없는 거야. 이 빛 가지고는. 그러면 어떻게 돼요? 프리패스. 그걸 우리는 뭐라 그래? 다이아몬드가 투명하다. 투명하다. 반짝하는 거는 그 이제 또 이제 그 반사. 반사 국절에 투명. 그러니까 다이아몬드 원칙적으로 투명한 거야. 흡수가 되면 껌껌한 거지. 예. 그러면 똑같은 구조가 다이아몬드하고 똑같은 그 구조인데 단지 그 안에 들어가 있는 그 구성 원자 핵이 다이아몬드는 탄소죠. 네. 예, C라고 하는 거죠. 네. 그 다음에 그 구성 원소가 실리콘 Si라고 하는 것이 하고 똑같이 배열될 수가 있어요. 그것이 실리콘이야. 그게 실리콘이야. 우리가 실리콘 돈 버는 거. 그게 바로 Si로 구성된 다이아몬드예요. 네. C로 구성된 거는 손가락에 끼는 보석이고. 그런데 그게 차이가 뭐냐면 실리콘은 그 갭이 작아. 그래서 가시광선을 쪼이면 그 다 잡아먹고 위로 올라가는 거예요. 예. 올라가서 별로 그렇게 투명하지 않지. 상당히 많은 것이. 근데 그 갭이 아주 크지도 않고 아주 작지도 않고 적당히 작아서 그래서 그게 일부 전자만 거기 올라가고 대부분의 전자는 못 올라가는 이런 성격을 가지고 있어요. 근데 이제 그 보통 도체는 이거 이제 금속이 그것은 그 갭이 거의 없어. 그래서 에너지를 주면 어느 에너지를 받아가지고 그보다 높은 데로 다 가요. 그 높은 에너지 전자들이 많아. 근데 요것들이 전기장을 걸면 쉽게 움직여요. 그러니까 도체가 돼서 양쪽에 전기장이 걸리면 전류가 흐른다고. 근데 반도체는 그게 몇 개밖에 못 가는 거야. 그 갭이 조금 커. 꽤 있어요. 이 도체는 갭이 거의 없는데, 요 있기 때문에 숫자가 확률적으로 여러 개 못 가. 그러면은 거기에 있는 전자 숫자가 굉장히 작아, 상대적으로. 그래서 여기다가 전구를 걸면 전류가 조금밖에 못 흐른다고. 그래서 도체도 아니고 전원체도 아니야. 그래서 반도체라는 거지. 그래서 반도체라는 말이 나온 거야. 이게 절반짜리 도체다 이거지. 근데 거기에는 그 움직일 수 있는 전자가 조금밖에 못 가요. 왜냐하면 이거 빛을 쪼이면 일부 가긴 가는데 그 갭이 좀 꽤 있기 때문에 이런 식으로 설명을 하는 거예요. 그래서 그러한 큰 대상도 하나의 양자각적인 상태로 생각하고 그리고 그 양자각적인 상태의 함수가 어떠냐에 따라서 그것의 성질이 계산이 되는 거예요. 지금 금방 얘기했지만 다이아몬드의 경우에는 그 갭이 높은 그러니까 이제 그걸 에너지 밴드라고 하는데 그 갭이 높은 거기 때문에 이것은 계산만 더 해보고 이거 갭이 높구나 하면은 보지도 않고 이건 빛이 그냥 통과하는 그리고 부도체 전구를 걸어도 전기는 못 들고 그 대신 빛은 투명하고 이런 거다 하고 타버리는 거지. 반도체 요거는 조금 저도 흐리겠군. 뭐 이렇게 되는 거예요.
근데 이제 그것을 이용해서 우리가 지금 그 소위 IT의 그 여러 가지 그 기술적인 이용을 지금 굉장히 많이 하는 거 아니에요. 하여간 이제 그런 것이 이제 반도체. 그리고 이제 도체는 유용하게 또 쓰지. 무슨 뭐 구리니 무슨 철이니 하는 것들은 전류가 잘 통해서 뭐 전선도 만들고 여러 가지. 이런 여러 가지를 이해해서 활용하는 것이 이게 바로 양자역학을 그런 그 물질의 제구다. 그런 분야가 이제 고체 물리학이라고 불렀고 요즘 응지 물질 물리학이라고 하고 그 여러 가지로 그렇게 활용이 될 수가 있는 거예요. 그럼 원칙적으로 모든 그 그런 거 뭐라고 해야 되지? 다분자? 아무튼 여러 입자계로 구성된 모든 것들을 다 양자역학적 상태를 구할 수가 있습니까? 그거 각각에? 이제 그런데 이제 실제로는 이제 그렇게 그 하나로 딱 연결된 그런 상태로 이제 구할 수가 있는 게 있고 그 안에 듬성듬성 이렇게 떨어진 것들은 그것을 하나의 연결된 양자역학적인 상태로 만들기가 어려운 경우가 거의 대부분이지. 그래서 아주 순수하게 그렇게 된 거, 그런 것들은 이제 그렇게 해야 되지만 그렇지 않은 것들. 그러니까 사실은 그 이 결정체들은 굉장히 정교하게 제자리 참 자리를 잡고 있어요. 그래서 그 성질을 이용해서 우리가 그런 계산을 하는 거지. 이게 복잡하게 제멋대로 되어 있으면은 뭐 계산도 어려웠거니와 하나의 단일한 양자역학적 상태를 구성하는 그 대상이 되기가 어려워요. 그래서 다른 거 만나면 이것이 서로 간에 변별체 노릇을 해가지고 다른 상태로 점프 이런 것이 그 안에서 막 연결이 된다고. 그래서 우리가 대부분 것들은 이게 여러 가지 그 양자역학적인 그 상태로 계산을 할 수 있는 것들의 일종의 그 복합체, 혼합체 비슷하게 돼 있어요. 그래서 자기들끼리 계속 그 안에서 서로 그 변별을 시키면서 계속 서로 점프하는 거지. 그러니까 그것들은 말하자면 확률적으로 이렇게 돼서 그냥 통계적으로밖에는 우리가 쓸 수가 없는 경우가 이제 거의 대부분이라고 보면 돼요. 그래서 이제 예를 들면 이제 이런 얘기가 있지. 그 슈레딩거 고양이, 뭐 심지어 사람. 이거 나도 양자역학적인 상태다, 그지? 그러면은 그 내가 상태가 이제 변별체를 만나면은 상태 전환을 할 텐데 변별체를 내가 안 만났다. 그러면 내 양자역학적인 상태 그대로 있는데 이제 그 양자역학적인 상태는 이제 많은 경우에 아까도 얘기했지만은 이 여러 개의 성분들로 결합이 될 수가 있어요. 아까 얘기했지만 여기 뭐 이중슬립, 이중슬립이면 나머지는 다 거기서 없어지고 딴 데가 다 아니면 요 둘만 남잖아요. 그럼 두 줄로 상태 수학적으로 표시가 돼. 그래서 두 줄이 서로 결합이 되는데 이럴 때는 그 두 줄을 플러스로 여기서 나온 상태 플러스 여기서 나온 상태로 결합을 한다고. 그게 이제 그걸 중첩 원리라고도 불러요. 이제 그런 그 수학적인 상태가 이제 그런 형식을 가져. 그러면 그 두 줄, 그게 이제 지금 사실 이제 말이 안 되는 거지만 슈레딩거의 고양이 예를 들자고. 슈레딩거 고양이의 양자역학적인 상태가 무슨 이유로 나머지 모든 상태들이 전부 다 널 이벤트를 가졌어. 그래서 있을 수 없고 가질 수 있는 지금 현재 이것이 가질 수 있는 그 유일하게 남은 널 이벤트가 아닌 상태는 뭐냐? 이건 살아있는 상태, 죽어있는 상태 둘만 남았다 이거지. 그러면은 슈레딩거의 이 고양이의 양자역학적인 상태는 살아있는 상태 플러스 죽어있는 상태 다 이거지. 근데 그 중에 우리가 예를 들어서 이쪽에다 변별체를 대면 이쪽에 변별체에서 yes 이벤트가 나타나면
요거는 지금 살아있는 상태에서 이벤트가 나타나면 이거 살아있는 거고. 그래서 요걸 갖다 댔는데 너림 이벤트가 되면 요건 그러니까 죽은 상태가 되고. 그러니까 이제 그걸 판별하려면 요 둘 중에 어디다가 그 저거를 뭐야 변별체를 되느냐에 따라서 우리가 죽은 상태가 남을 수도 있고 산 상태가 남을 수도 있다. 이제 그런 얘기가 되는 건데, 근데 아까도 얘기했지만 우리가 그걸 점프해가지고 어떻게 보느냐면 보면 이거가 안 보면 이거다. 그러니까 안 보면 두 상태가 그대로 남아 있고 보면 어느 하나가 된다. 근데 그 본다 안 본다는 걸로 우리가 점프해. 그래서 굉장히 신비스럽게 하는 거죠. 그 누가 보느냐 뭐 이런. 이 사실은 변별체를 갖다 대느냐 안 되느냐 문제거든. 그 변별체를 갖다 대면 그 중에 어느 하나에다 변별체를 대면은 그 중에 하나가 확인되고 확인이 안 된다. 이제 이런 거를 극대화시킨 사례가 지금 슈레딩가의 그 고양이라는 거예요. 그런데 거기서 이제 우선 말이 안 되는 것이 그 슈레딩가의 몸을 구성하고 있는 그 많은 여러 가지 복잡다단한 상태가 어떻게 다른 거 다 늘 이벤트가 되고 죽은 상태, 살아있는 상태가만 두 가지로 나오냐. 이거는 완전히 아주 그 비현실적인 걸로 우선 만든 거고, 그 다음에 거기다 변별체만 갖다 대면 되는데 마치도 뚜껑 내가 열고 보면은 살고 안 보면은 상고도 아니고 주묘도 아니다. 이렇게 그걸 확대 해석해서 문제를 삼는 거예요. 근데 그렇게 가기 전에 이미 이 고양이라고 하는 대상은 수없이 그 내부적으로 서로 간의 변별체가 돼서 여러 가지 상태가 복합적으로 왔다 갔다 하는 그런 통계 역학적인 어떤 특수한 그 구조가 고양이의 몸이라고. 근데 그걸 다 무시하고 극단적으로 그걸 하나의 양자각적인 단일 상태로 보는 거가 문제고, 또 그것이 수없이 많은 공기라든가 주변의 영향에 노출되어 있는데, 또 그걸 완전히 무시하고 이제 그렇게 한 거죠. 그래서 그것이 마치도 어떤 실험 사실이다, 현상이 그렇다 하고 얘기하는 거는 이제 엄청난 그 갭이 있는 거고, 현실 세계에서는 훨씬 더 단순한 경우에 변별체하고의 관계. 내가 이 책에 쓴 그 네 번째 그 가설, 그걸로 나타나는 것 정도에 엄격히 국한을 하고 봐야 한다. 이렇게 나는 보고 있어요. 그 오늘 질문 다루는 거는 이 정도로 뭐 그러죠. 뭐 그 외에도 재밌는 질문들도 많고 시간이 있으면 많이 얘기해주면 또 질문하는 사람들한테는 도움이 되겠지만 우리가 시간을 그렇게 쓸 수 없으니까 그냥 몇 가지 그렇게 하는 걸로 마치기로 하죠. 네. 그럼 좀 쉬었다가 봅시다. 다음 시간에